ఈ రోజే డౌన్లోడ్ చేయండి. మీ ఫేవరెట్ షోస్ చూడండి. బడ్డీ, బడ్డీ, నిన్నొకటి అడగనా? నువ్వు ప్రేమగా మాట్లాడతావు, ధైర్యం చెప్తావు, కానీ ఎప్పుడు నవ్వవే. ఇందాక నా ఫ్రెండ్ అని చెప్పానే, ఆ అక్క ఏం చెప్తుందో తెలుసా? మనకి ఇష్టమైన వాళ్ళ నవ్వు చూస్తే మనకెంత బాధున్నా భయమున్నా అంతా పోతుందంట. నాకు నువ్వు నవ్వితే చూడాలనుంది. ఒక్కసారి నవ్వవా బడ్డీ? ఏమైంది బడ్డీ? నేనేమైనా తప్పుగా మాట్లాడానా? సారీ బడ్డీ. ఏం లేదు బట్టి, నవ్వనే పదం విని చాలా రోజులైపోయింది. నవ్వడం కాదు, ఎలా బ్రతకాలో కూడా మర్చిపోయి ఏదో గాలివాటంగా బ్రతికిస్తున్నాను. నా వాళ్ళందరూ నన్ను బాధపడద్దని, జరిగింది మర్చిపోమని, ఎప్పట్లాగే నార్మల్గా ఉండమని చెప్తూ వచ్చారే తప్ప ఒక చిన్న నవ్వుతో ఆ బాధను దాటేయచ్చని నాకెవరు గుర్తు చేయలేదు. ఒక్కసారిగా నవ్వమని అడిగేసరికి నా మనసంతా తేలికైపోయినట్టు అనిపించింది. థ్యాంక్ యూ బడ్డీ. ఏంటో బడ్డీ, నువ్వేం మాట్లాడుతున్నావో నాకు అర్థం కావట్లేదు. నేను నవ్వమంటే నువ్వు ఏదేదో చెప్తున్నావు. ఐడియా, నేను ఏడిస్తే చింటూ పప్పులు ఏం చేస్తారో తెలుసా? ఇలా చక్కిలి గింతలు పెడతారు. చక్కిలి గింతలు పెడతారు. అరే బడ్డీ, నువ్వు నవ్వుతుంటే ఎంత బాగున్నావో. నా దిష్టే తగులుతుంది. నీ మొహంలో బాధ, నీ కళ్ళల్లో గిల్ట్, నీ మనసులో ఆవేదన, ఇవి తప్ప మరేమీ ఉండకూడదు.
ఏ సంతోషాన్నైతే నేను నీకు దూరం చేశానో ఆ సంతోషం మళ్ళీ తిరిగి నీలో కనిపిస్తుందంటే నేను భరించలేను. సైదులు సార్ నవ్వడమే మర్చిపోయిన రుద్ర అంత ఆనందంగా ఉండడానికి కారణమైన పాపెవరో ఎక్కడుంటుంది? రుద్రకి ఆ పాపకి సంబంధం ఏంటి? నాకన్ని వివరాలు కావాలి. గట్లనే సార్, గట్లనే ఫాలో అయ్యి మీకు బరాబర్ ఇన్ఫర్మేషన్ ఇస్తా. నువ్వు ఫాలో చేస్తున్నట్లు రుద్రకి మరేం మాత్రం డౌట్ రాకుండా చూసుకో. ఓకే సార్. రుద్ర, నీ సంతోషానికి కారణమైన ఎవరినైనా సరే నీకు శాశ్వతంగా దూరం చేసి నువ్వు ప్రతి క్షణం చస్తూ బ్రతికేలా చేస్తా. ఆంటీ ఇష్క, ఏదో ప్లాన్ చెప్తానని చెప్పి ఇక్కడికి తీసుకొచ్చావేంటి? 1 minute బ్రో, నువ్వు ఇక్కడే ఉండి బయట నుండి ఎవరైనా వస్తే జస్ట్ నాకు హింట్ ఇవ్వు చాలు. వాట్ ఆర్ యూ డూయింగ్ ఇష్క? ఈ నెక్లెస్ ఏంటి? ఈ నెక్లెస్తోనే ఆ గంగా వాళ్ళ నాన్న ఇద్దరు ఇంట్లో నుంచి గంటేయబడ్డం ఖాయం. జస్ట్ వాచ్. బ్రో, వాడొస్తున్నాడు. ఈ బంగ్లాలో ఉంటే బాగానే ఉంది కానీ ఈ మెట్లు ఎక్కడం దిగడమే చాలా కష్టం. అదే నా కొంప అయితేనా 4 పెగ్గులేసి ఈ గదిలోంచి ఆ గదిలోకి దొల్లుకుంటూ వెళ్ళిపోయేవాడిని. ఇక్కడ పెగ్గు లేదు, పాడు లేదు.